బ్యాక్ టు ఫ్యూజన్ మంత్ర. హోప్ యూ ఆల్ ఆర్ డూయింగ్ గ్రేట్. స్నాక్స్ సిరీస్లో ఉన్నాం మనం. అండ్ దాంట్లో భాగంగానే లాస్ట్ వీడియోలో నేను చెక్కిలాలు చేయడం ఎలాగో చూపించాను. దానికి చాలా మంచి రెస్పాన్స్ వచ్చింది. అందరు బాగా పింగ్ చేశారు, బాగుందని చెప్పారు, అన్నీ అయింది. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ షేరింగ్. అండ్ దాంట్లో భాగంగానే నేను చెప్పాను కదా వీడియోలో త్వరగా సెకండ్ వీడియో కూడా రిలీజ్ చేస్తాను అనేసి. సో పబ్బిల్లల వీడియో కూడా ఇప్పుడు రిలీజ్ చేస్తున్నాను. అండ్ ఇదైతే చెక్కిలాలు చేయడం అంత కష్టమైతే కాదు, జస్ట్ మనము వడలు కానీ అప్పడాలు కానీ తట్టినట్లు తట్టి చేసుకోవచ్చు అనమాట పబ్బిల్లలు. ఇది చాలా ఈజీ. న్యూక్లియర్ ఫ్యామిలీస్, సింగిల్ ఫ్యామిలీస్ ఎవరైనా ఉంటే కూడా ఇది చేసుకోవచ్చు ఈజీగానే. అంత చెక్కిలాలు అంత కష్టమైతే కాదు ఇది. అంటే దానికి చుట్టడము అవన్నీ నేర్చుకోవాలి కదా, అవన్నీ దీనికి అవసరం లేదనమాట. ఈజీగానే ప్రిపేర్ చేసుకోవచ్చు. అందుకనేసి మనం త్వరగా పబ్బిల్లలు ఎలా చేయాలో నేర్చేసుకుందాం. సో ఈ వీడియోలో కొంచెం క్లియర్గా అది చూపిస్తాను. సో ఖచ్చితంగా ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో నాకు కమెంట్ చేయండి. ఫస్ట్ అయితే పబ్బిల్లలు ఎలా చేయాలో చూసిద్దాం. పబ్బిల్లలు చేసుకోవడానికి కావాల్సిన పదార్థాలు: పచ్చిపిండి అంటే రైస్ ఫ్లోర్, శనగగింజలు అంటే గ్రౌండ్నట్ పౌడర్, చిల్లీ పౌడర్, ఉప్పు, నువ్వులు, ఇంకా కాంచిన నూనె. ముందుగా గ్రౌండ్నట్స్ని దోరగా వేయించి ఇలా మిక్సీకి పొడి చేసుకోవాలి. ఇలా మెత్తగా చూపించిన విధంగా పొడి చేసుకోవాలి. దాని తర్వాత కరివేపాకు అంటే కర్రీ లీవ్స్ని ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలండి. అంటే పబ్బిళ్ళలోకి వేస్తాం కదా, సో చిన్న చిన్న ముక్కలు వేసుకోవాలన్నమాట. సో ఇందులోకి నేను ఇంతకుముందు పౌడర్ చేసుకున్న గ్రౌండ్నట్ పౌడర్ని వేసేస్తున్నాను. కొలతలకు వస్తే 1 గ్లాసు గ్రౌండ్నట్ పౌడర్ అయితే, అంటే 1 గ్లాసు శనగగింజల పొడి అయితే 3 గ్లాసులు పచ్చిపిండి వేసుకోవచ్చు అనమాట. సో 3 గ్లాసులు పచ్చిపిండి, 1 గ్లాసు శనగగింజల పొడి అంటే మొత్తం 4 గ్లాసులు అవుతాయి. దానికి లో పిడికిడితో అంటే హ్యాండ్ఫుల్ ఉప్పు, హ్యాండ్ఫుల్ కారం, ఒక పిడికిడి కారం, చిల్లీ పౌడర్ వేసుకోవచ్చు. ఒకవేళ ఇంకొంచెం కారంగా కావాలనుకుంటే కారం వేసుకోవచ్చు మీరు. అండ్ అలాగే ఒక పిడికిడు నువ్వులు వేస్తున్నాం. నువ్వులు కూడా అంతే టేస్ట్కి తగినట్టు ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవచ్చు. ఇందులోకి 1.5 గంటి కాంచిన నూనె, అంటే కొంచెం వేడిగా నూనె కాంచి అది 1.5 స్పూన్ వేస్తున్నాము, 1.5 గంటి వేస్తున్నాము. వేసి ఆ నూనెలోకి ఈ పిండి అంతా బాగా కలిసిపోయేటట్టు కలుపుకోవాలండి మనం. అంటే ఆ వేడి నూనె మొత్తం పిండికి కలవాలన్నమాట. అలా కలిసిపోయిన తర్వాత ఇలా బాగా నెరిపేసిన తర్వాత మనం తగినంత నీళ్లు పోసుకొని దీన్ని చపాతీ పిండిలాగా కలుపుకుంటాం అన్నమాట. మరీ ఎక్కువ అనుగ్గా లేకుండా కాస్త పొడిగా ఉండేటట్లు కలుపుకోవాలి. అంటే చూపిస్తాను మీ కన్సిస్టెన్సీ కూడా నేను ఎంత మోతాదులో కలుపుకోవాలని. సో ఇలా చూపించిన కన్సిస్టెన్సీలో మనం పిండి కలిపేసుకున్న తర్వాత చిన్న చిన్న బాల్స్ చేసుకోవాలి. సో లడ్డు సైజ్ చేసుకుంటే కరెక్ట్ సైజ్ పబ్బిల్ వస్తుంది. పెద్దదిగా కావాలనుకుంటే పెద్ద బాల్స్ చేసుకోండి. సో సైజ్ డిపెండ్స్ ఆన్ యువర్ విష్. సో తట్టుకునేది ఎలాగంటే ఒక ప్లాస్టిక్ షీట్ మీద కొంచెం ఆయిల్ రాసుకొని ఒక చిన్న బాల్ తీసుకొని దాన్ని పేపర్ మీద పెట్టి ఫస్ట్ అరిచేత్తో ఒక్కసారి అలా ఒక ప్రెస్ ఇవ్వాలి. ప్రెస్ ఇచ్చిన తర్వాత ముందర వెళ్తే ఇలా తట్టుకోవాలన్నమాట. ఇలా ఎందుకు చేస్తున్నామంటే ఈవెన్గా రావడానికి. అంటే ఫస్ట్ మనం ఫింగర్స్తో ప్రెస్ చేసామంటే కాస్త అన్ఈవెన్గా వచ్చే ఛాన్సెస్ ఉంటాయి. కాబట్టి మనం ఫస్ట్ అరచేత్తో ప్రెస్ చేసుకొని తర్వాత ముందర ఫింగర్స్తో ఈవెన్గా తట్టుకుంటాం అన్నమాట. సింపుల్ కదా. సో ఇలా మొత్తం ఒక వాయికి సరిపడే పబ్బిళ్ళలు మనం తట్టుకున్న తర్వాత ఆయిల్ బాగా వేడవ్వనివ్వాలండి. ఆయిల్ కనుక కొంచెం టెంపరేచర్ తక్కువగా ఉంటే పబ్బిళ్ళలు విరిగిపోతాయి. కాబట్టి ఆయిల్ బాగా హై టెంపరేచర్లో ఉన్నప్పుడు మనం ఇలా చూపించినట్లుగా ఒకటొకటి వేసేసుకొని 2 వైపులా బాగా కొంచెం క్రిస్పీగా అయ్యేంత వరకు కాల్చుకోవాలి. రెండు వైపులా గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు వాడ్చుకుంటే క్రిస్పీ పబ్బిళ్ళలు రెడీ. సో దిస్ ఇస్ జస్ట్ సెకండ్ వీడియో స్నాక్స్ సిరీస్ అనమాట. సో ఇంకా స్నాక్స్ సిరీస్లో చాలా రాబోతున్నాయి. సో మీకు ఈ పబ్బిల్లలు చేయడం నచ్చిందని అనుకుంటున్నాను. సో ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ఫ్యూజన్ మంత్ర. సో ఇంకా నెక్స్ట్ అప్కమింగ్ వీడియోస్ కోసం ఖచ్చితంగా స్టే ట్యూన్ టు ఫ్యూజన్ మంత్ర. అప్డేట్స్ ఇంకా తెలుసుకోవాలనుకుంటే ఇన్స్టాగ్రామ్ని ఫాలో అవ్వండి. ఒకవేళ ఇన్స్టాగ్రామ్లో మళ్ళీ ఫాలో అవ్వాలి, యూట్యూబ్లోనే అప్డేట్స్ వస్తే బాగుండు కదా అనుకుంటే త్వరగా నా ఛానల్కి 1K సబ్స్క్రైబర్స్ వచ్చేలాగా ప్లాన్ చేయండి.
దట్ విల్ బి సో గ్రేట్. సో యా, సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బాయ్.